ఆయుష్ చిత్ర రిపోర్ట్స్ అన్ని కేర్ఫుల్గా ఎగ్జామిన్ చేశాం. బ్రెయిన్లో ఒక సీరియస్ కండిషన్ కనిపించింది. దాన్ని బ్రెయిన్ అన్యూరిజం అంటారు. సింపుల్గా చెప్పాలంటే బ్రెయిన్లో ఉన్న ఒక బ్లడ్ వెజల్ వాల్ వీక్ అయి అక్కడ స్మాల్ బల్జ్ లాగా ఫామ్ అయింది. అన్ఫార్చునేట్లీ చిత్ర కేసులో అన్యూరిజం ఆల్రెడీ ఎఫెక్ట్ చూపించింది. దానివల్ల తన బ్రెయిన్కి సివియర్ స్ట్రెస్ వచ్చింది. ఇప్పుడు చిత్ర కోమా స్టేట్లో ఉంది.